ขีดเส้นให้แล้วเด้ ทีแรก อิหยังก็เว้าให้หมด ฟังหมดแล้ว แต่ว่าบางเทื่อนางสินอกเส้นทางจั่งซี้แหม ก็ตามนั่นล่ะ ก็ตามนั่นแม่นบ่ ค่อยเว้าเอาติหรือจั่งใด แม่น เจ้าของก็ต้องไปเบิ่งลูกเด้ ก็ต้องไปถามข่าวลูกสิไป แม่น เดี๋ยวนี้ซัก ล่าสุดหลานสาวหมอลำดัง ออกมาสะเดือดเปิดเผยว่าทางวงของญาติพี่น้องผู้หลักผู้ใหญ่ทางฝั่งพ่อบังคับให้นางหยุดเฮียน นางก็เลยบ่หยุด นางตั้งใจเฮียนต่อ ก็เลยบ่สามารถไปต่อกับวงได้ ว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกัน ท่านผู้ชม เรื่องนี้บ่จบง่ายๆ ในเมื่อน้องเชอรี่ลูกสาวของพ่อหลอด ออกมาเปิดเผยความลับที่เก็บมาตั้งแต่ 3 ปี แต่ผู้เป็นพ่อคือแขกหลอดกะบ่ฟังได๋ ออกมาสะเดือดใส่ลูกว่าลูกบ่ฟังความ ว่าซั่นเด้ รายละเอียดข้อยจะพาทุกคนไปฟังและไปอ่าน สิพยายามอ่านให้มันเข้าใจ ล่าสุดคือน้องเชอรี่ได้ออกมาโพสต์เคลื่อนไหว ลักษณะคือขายความลับของวงหมอลำดัง ขายความลับของผู้หลักผู้ใหญ่ของญาติพี่น้องทางฝั่งพ่อนะ ว่าเขาบังคับตนเองเฮ็ดนู่นเฮ็ดนั่นเฮ็ดนี่ ว่าซั่นนะ เด้อ สิอ่านสู่ฟัง นี่คือสาเหตุเป็นหยังจึงออกมาจากวงวงนั้น เป็นประเด็นทำไม เป็นประเด็นทำไมหนูไม่เข้าหา หมายความว่าหลายคนก็บอกว่าเป็นเพราะเจ้าหั้นแหละบ่เข้าหาทางญาติพี่น้องฝั่งพ่อว่าซั่นเด้ แต่น้องมายืนยันว่าน้องเคยเข้าหาแล้ว แต่ได้รับการตอบรับแบบนี้ ก็เลยบ่กล้าเข้าหาว่าซั่นเด้ หนูเคยเข้าหาแล้วสมัยเด็ก ขอซื้อชุดนักเรียน แต่มีคนทักมาหา แม่หนูบอกให้ลูกทักหาเช่า แม่นหยังวะ ทักหาเขาหรือว่าทักหาเช่า ขอ พวกเฮากะมีภาระคือกัน หนูขอทีละ 500 อันนี้หมายความว่าเพิ่นขอเงินนำฝั่งพ่อหั้นนะ เทื่อละ 500 ซื่อๆ เคยขอเค้กวันเกิดแต่โดนเมินเงียบ เห็นบ่ล่ะ เค้กวันเกิดก็เคยขอ แต่ฝั่งพ่อ ฝั่งพี่น้องทางพ่อบ่ยอมให้เพิ่นว่าซั่นเด้ วันนั้นหนูไม่มีตังค์กินข้าวจริงๆ เคยขอยืมตังค์พ่อ แต่โดนเมิน ไม่เคยโทรกลับ ถ้าเป็นแบบนี้ทุกคนจะกล้าเข้าหาไหมคะ หนูเก็บมาตั้งแต่ ม.3 ทำไมอยู่วงไม่ได้ หนูมีภาพแชทที่คุย เอาแล้วบัดนี้ เริ่มเปิดแล้ว เริ่มขายขี้หน้ากันละ ตอนนั้นหนูไม่ขึ้นวงเพราะหนูเรียน แต่ผู้ใหญ่อยากให้หนูหยุดเรียน ตอนนั้นหนูยังไม่จบ ม.ต้น หนูไม่อยากหยุด งานวงเยอะมาก หนูเลยปรึกษาย่า เพื่อที่จะมาอยู่อีกวง เพราะหนูต้องหาเงินไปเรียนเอง ซึ่งกะมีคนว่าให้หนูต่างๆ แฟนคลับก็มีพูดให้หนูฟังว่า มีคนบอกเขาว่า หนูบ่ฟังความ เอาแต่ใจ ดื้อบ้าง ว่าหนูติดยา ว่าซั่นเด้ ซึ่งรายละเอียดที่หนูออกจากวงสอง ไม่ขอพูดนะคะ หนูยอมรับว่าหนูผิดที่อยู่ไม่จบฤดูกาล อันวงสอง เชอรี่บอกว่าเพิ่นผิดที่อยู่บ่จบฤดูกาล เป็นนำเพิ่น แต่อยู่วงหนึ่งนั่นเพราะมันมีเหตุจำเป็น วงหนึ่งงานหลาย ถ้าจะขึ้นวงหนึ่งนี่งานหลาย บ่มีเวลาไปเฮียน เพิ่นก็เลยว่าไปขึ้นวงสอง ก็หมายถึงว่าวงของเพชรลำเพลินนั่นแหละ วงสองงานน้อย เพิ่นจะมีเวลาไปเฮียนแหน่ ความหมายหั้นน่ะ แต่เพิ่นก็อยู่บ่จบฤดูกาล หนีออกคือเก่าเนาะ แล้วบัดนี้ทำไมไม่อยู่กับย่าไม่ได้ ทำไมอยู่กับย่าไม่ได้ ตากับยายเลี้ยงหนูมาตั้งแต่เด็ก หนูคิดถึงบ้านมาก อยู่ไหนหนูก็อยู่ไม่ได้ เพราะหนูร้องไห้คิดถึงบ้าน หนูต้องนอนกับตายายเท่านั้น ม.4 ค่อยแยกที่นอน ท่านผู้ชม น้องเขียนมาเป็นหน้ากระดานยาวเลย สิพยายามอ่านก็แล้วกัน หนูเป็นโรคซึมเศร้าตั้งแต่ ม.3 ไม่ได้เป็นแค่ภาวะ แต่เป็นโรค มีใบรับรองแพทย์การรักษาตลอด ซึ่งตอนนี้มันเริ่มหนักขึ้น สาเหตุที่หนูเป็นตอนนั้น อ่อนต่อโลกมาก ใครพูดอะไร เปรียบเทียบอะไร คิดมากหมด แล้วก็ห่วงแม่ห่วงน้อง ไม่ขอลงรายละเอียด แต่หนักมาก ว่าซั่นเด้ หนูถูกเลี้ยงมา บ่เคยมีไผมาโอมาอ๋อยหนูทั้งนั้น หนูไม่เคยร้องไห้ให้ตากับยายหนูเห็นเลย เห็นหนูโพสต์แบบนั้น แต่หนูสู้ตลอด แต่บางครั้งมันไม่ไหว มันไม่มีใครรับฟัง ลองเจอดูไหมล่ะ ใครๆ ก็มีปมกันทั้งนั้น ใช่ค่ะ ทุกคนมี แต่ก็ไม่ใช่ทุกคนที่จะเจอเรื่องเหมือนกัน ไม่ใช่ทุกคนที่จะรับได้ หลังจากน้องโพสต์แบบนี้ไปบ่กี่เท่าใดนาที พ่อแขกหลอดอัดคลิปออกมาตอบโต้ทันที งานนี้หนักอึ้งกว่าเก่า ตกตั่งแบหงายหลังตึงแน่นอน ให้ทุกคนไปชมคลิปนี้ แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย โอ้ เลี้ยงลูกมันก็คือ เอ้า คุณพ่อ แจม เป็นจังใด ฮะ ถามหาข่าวลูกไป ลูกสาวอ่ะ มันเป็นจังใดก็ว่า โอ้ย เว้าเลี้ยงลูกมันก็คือพ่อเว้าขีดเส้นให้ทีแรกแล้วบ่ฟังกันเองบางเทื่อ มันเป็นแนวใด ก็เลยจักสิว่าจั่งใดเนาะ เจ้าของเป็นคนของสังคมเด้ คันสิว่าบ่ได้เด้ ผมขีดเส้นให้แล้วเด้ทีแรก อิหยังก็เว้าให้หมดฟังหมดแล้ว แต่ว่าบางเทื่อนางสินอกเส้นทางจั่งซี้แหม ก็ตามนั่นล่ะ ก็ตามนั่นแม่นบ่ คอยเว้าเอาติหรือจั่งใด แม่น เจ้าของก็ต้องไปเบิ่งลูกเด้ ก็ต้องไปถามข่าวลูกสิไป แม่น เดี๋ยวนี้สังคมนี่โทษหมดทุกคน บ่ต้องโทษสังคมดอก ตั้งแต่คนเฮ็ดดี คือจั่งกันจอมพลังก็ยังผิด เออ เอาตามนั่นเด้อพี่น้องเด้อ ตาม เห็นบ่ทุกคน สำหรับข้อยเจเบาลาวมองว่าเรื่องนี้มันเป็นเรื่องครอบครัว มันเป็นเรื่องครอบครัวเล็กๆ น้อยๆ ของครอบครัว อันหนึ่งผู้หลักผู้ใหญ่เขามองเห็นแล้วว่าเจ้าเฮียนไป อนาคตเจ้าก็ได้แต่ส่ำนั้น จบไปแล้วเจ้าสิไปเฮ็ดเวียกเฮ็ดวาตามอาชีพที่เจ้าเฮียนมันบ่กุ้มกินในทุกมื้อนี้ การที่เจ้าหากินอยู่ในแวดวงหมอลำมันได้หลายกว่าอยู่แล้ว ได้ทั้งเงินค่าโต ได้ทั้งเงินมาลงมาลัย แต่เป็นหยังเจ้าคือบ่ฟังเขา เจ้าเป็นเด็กน้อย เป็นหยังเจ้าคือหัวแข็ง ผู้ใหญ่เขามองอนาคตเห็นแล้วว่าเฮียนแล้วมันได้หยัง ถ้าอยู่หมอลำแล้วเจ้าจะได้หยัง แต่เจ้าสัมผัสว่าบ่ฟังผู้หลักผู้ใหญ่ เจ้าก็ยังเข้าว่าเจ้าเฮ็ดถูก เจ้าไปโทษแต่ผู้ใหญ่ว่าบังคับให้เจ้าออกโรงเรียน สรุปรวมแล้ว เรื่องนี้พวกเจ้าได้ฟังแล้ว พวกเจ้าคิดว่าไผผิดไผถูก ก็ให้พวกเจ้าชั่งซาเอาก็แล้วกัน สำหรับข้อยขอเอามาฝากทุกคนฟังเพียงแต่ส่ำนี้ ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี